뇌가 반응하는 향에 따라 진한 추억을 조형하는 특별한 데이트를 즐겨보세요. 뚝섬역 3분 거리 서울숲 근처고 인테리어도 트렌디하고 퍼브스토어 온 것처럼 예뻐서 이색 데이트 코스로 추천드려요. 추억하고 싶은 사진을 가져가 내 측정을 거친 후 내 반응을 통해 추억을 불러줄 향을 찾아 조형해줘요. 일반 향수 공방과 다른 방식이라 더 재밌어요. 인물이나 장소, 가사인 것도 좋아요. 색채나 감정에 대해 조향한 나만의 향수는 시향지에 뿌려 1년 뒤에 보내주는 서비스도 있으니 특별한 날 데이트 코스로 즐겨보세요.